أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ޤާފް، މިއަކުރުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲ އޭ. މާތްވެގެންވާ ޤުރުއާން ގަންދެއްވާ ވަޙީ ކުރައްވަމޭ. ހަމަ ކަށަވަރުން އިންޒާރު ކުރައްވާ ބޭކަލަކު ކަމުގަ ތިމަން ރަސްކަލާނގެ މުޙައްމަދުގެފާނު ފޮނުއްވީމޭ. އަދި ކިއެއްތަ، އިންޒާރު ކުރައްވާ ބޭކަލަކު އެއުރެންގެ ތެރެއިން، އެއުރެންގެ ގާތަށް ވަޑައިގެން ކަމަށްޓަކާ އެއުރެން ޙައިރާންވޫއޭ. ފަހެ ކާފިރުން ބުނޫއޭ، މިއީ ޢަޖާއިބުވާފަދަ ކަމެކޭ. ތިމަންމެން އަލުން ދިރުމަކަށް ރުޖޫޢަވާހުށީ، ތިމަންމެން މަރުވެ ވެއްޔަށްވީމާ ހެއްޔޭ؟ އެއީ ވަރަށްވެސް ދުރު ރުޖޫޢަވުމެކޭ. ހަމަކަށަވަރުން ބިންގަނޑު އެއުރެންގެ ހަށިތަކުން އުނިކުރާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެންވަމޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ހުރިހާ އެއްޗެއް ރައްކާކުރާ ފޮތެއްވޭ. އަދި ކިއެއްތަ، އެއުރެންގެ ގާތަށް ޙައްޤު އައިހިނދު އެއުރެން އެ ދޮގުކުރޫއޭ. ފަހެ އެއުރެން ވަނީ ހަމަޖެހުމެއްނެތް ޙާލަތެއްގެ ތެރޭގައި. ފަހެ އެއުރެންނާ ދިމާ މަތީގާވާ އުޑު ތިމަން ރަސްކަލާނގެ ހައްދަވާ، އެ އުޑު ޒީނަތްތެރި ކުރައްވާފާ ވަނީ ކޮން ފަދަޔަކުންކަން އެއުރެން ނުބަލަނީ ހެއްޔޭ؟ އަދި އެ އުޑު ފަޅަފަޅައިގެން ގޮސްފައެއްވެސް ނުވޭ. އަދި ތިމަން ރަސްކަލާނގެ ބިން ފަތުރުއްވާ، އެ ބިމުގާ ސާބިތުވެގެންވާ ފަރުބަދަތައް ލެއްވީމޭ. އަދި އެ ބިމުގާ ހިތް އުފާ ކުރުވަނިވި ހުރިހާ ބާވަތެއްގެ ގަސް ފެޅުއްވީމޭ. އެއީ ތިމަން ރަސްކަލާނގެއަށް ތައުބާވާ ކޮންމެ އަޅަކަށް ޢިބްރަތެއް ކަމުގައްޔާއި ހަނދާން ކޮށްދިނުމެއް ކަމުގައި. އަދި ތިމަން ރަސްކަލާނގެ އުޑުން ބަރަކާތްތެރި ފެނެއް ވެއްސެވީމޭ. އަދި އެއިން ބަގީޗާތަކާއި ކަނޑާ ރައްކާ ކުރެވޭ ގޮވާމުގެ އޮއްޓަރު ފެޅުއްވީމޭ. އަދި މަތިމައްޗަށް ހުރި އެއްތައް ނުކުމެފާވާ ދިގު ކަދުރު ރުއްތައްވެސް ފެޅުއްވީމޭ. އެއީ އަޅުތަކުންނަށް ރޯއްޖެއް ކަމުގައި، އަދި މަރުވެފާވާ ރަށެއް އެ ފެނުން ތިމަން ރަސްކަލާނގެ ދިރުއްވީމޭ. ކަށްވަޅުތަކުން ނުކުތުން ވެސް ވަނީ އެފަދައިންނޭ. އެއުރެންގެ ކުރީގަ ނޫޙުގެފާނުގެ ޤައުމުގެ މީހުންނާއި، ރައްސުގެ އެކުވެރިންނާއި، ސަމޫދު ބާގާ މީހުން ރަސޫލުން ދޮގުކުރޫއޭ. އަދި ޢާދު ބާގާ މީހުންނާއި، ފިރުޢައުނާއި، ލޫޠުގެފާނުގެ އިޚްވާނުން ވެސް ދޮގުކުރޫއޭ. އަދި އަލްއައިކަތުގެ އެކުވެރިންނާއި، ތުއްބަޢުގެ ޤައުމުގެ މީހުންނާއި، އެ ހުރިހާ އެންމެން ވެސް ރަސޫލުން ދޮގުކުރޫއޭ. ތިމަން ރަސްކަލާނގެ ވަޢީދު އެއުރެންނަށް ޙައްޤުވެއްޖެ. ފަހެ، ފުރަތަމަ ފަހަރު އުފެއްދެވުމަށް ތިމަން ރަސްކަލާނގެ ނުކުޅެދި ވޮޑިގެން ވީމު ހެއްޔޭ؟ ވީމާ، ދެވަނަ ފަހަރަށް އަލުން އިޢާދަ ކުރެއްވުމަށް ނުކުޅެދި ވޮޑިގެން ވާނެ ހެއްޔޭ؟ އަދި ކީއްތަ، އެއުރެން ވަނީ އަލުން ހެއްދެވުމާމެދު ޝައްކެއްގައި. އަދި ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިންސާނާ ހެއްދެވީމޭ. އަދި އޭނާގެ ނަފްސް އޭނާޔަށް ވަސްވާސްދޭ ކަންތައް ތިމަން ރަސްކަލާނގެ ދެނެވޮޑިގެން ވަމޭ. އަދި އޭނާގެ ކަނދުރާގެ މައިނާރަށް ވުރެވެސް ތިމަން ރަސްކަލާނގެ އޭނާއާ ކުއްތަންވެ ވޮޑިގަތުން ބޮޑޭ. އެއީ އޭނާގެ ކަނާތް ފަރާތުގައްޔާއި ވާތް ފަރާތުގާ ތިއްބަވާ ދެ މަލާއިކަތުން އޭނާ ކުރާ ކަންތަކާއި ބުނާ ބަސްތައް ލިޔުއްވާ ހިނދުގައި. ކުރާ ޢަމަލުތައް ބަލަހައްޓަވަން އޭނާގެ ކައިރީގާ ޙާޟިރުވެ، މަލާއިކަތަކު ނެތި އޭނާޔަކަށް އެއްވެސް ބަހެއް ނުބުނެވޭ. އަދި މަރުގެ ސަކަރާތް ޙައްޤު ގޮތުގާ އަންނަ ހުއްޓެ. އެއީ ތިބާ އެޔަށް ފިލަން އުޅޭ ކަމުގާ ވީ މަރެ. އަލުން ދިރުއްވުމަށް ތާޅަފިލި ފުމެލެއްވޭނެތެ. އެއީ ކާފިރުންނަށް ޢަޒާބުގެ ވަޢީދު އަންނަ ދުވަހެއް. އަދި އެ ދުވަހު ކޮންމެ ނަފްސެއް މަޙްޝަރު ބިމަށް އަންނަ ހުށީ އޭނާއާ އެކުގަ ލަވާ ގެންދާނޭ މަލާއިކަތަކާއި ހެއްކަކުވާ ޙާލުގައި. ހަމަކަށަވަރުން ތިބާ މިކަންތަކާމެދު ޣާފިލް ކަމެއްގާ ވީމުއެ. ފަހެ ތިމަން ރަސްކަލާނގެ ތިބާގެ ކިބައިން ޣާފިލްކަމުގެ ފަރުދާ ކަޝްފު ކުރެއްވީމެ. ފަހެ މިއަދު ތިބާގެ ލޮލަކީ ތޫނު ލޮލެކޭ. އަދި އޭނާއާ ޙަވާލު ވެފާވާ މަލާއިކަތާ ވިދާޅުވާނެތެ، އަހުރެންނާއެކު ޙާޟިރު ކުރައްވާފާ ވަނީ އޭނާގެ ޢަމަލުތަކުގެ ފަތެއް. އެ ދެ މަލާއިކަތުންނަށް އަންގަވާނެތެ، ޙައްޤާ ދެކޮޅު ހަދާ، ގޮތްދޫ ނުކުރާ ކޮންމެ ކާފަރަކު ނަރަކަޔަށް އެއްލަވާށޭ. އެއީ ހެޔޮކަންތައް މަނާކުރުން ގިނަ، އަނިޔާވެރި، ދީނާމެދު ޝައްކުކުރާ ކޮންމެ މީހެކޭ. އެއީ ﷲ އާއެކު އެހެން އިލާހަކު ޝަރީކު ކުރި މީހާއޭ. ފަހެ ތިޔަ ދެ މަލާއިކަތުން އޭނާ ގަދަފަދަ ޢަޒާބުގެ ތެރެއަށް އެއްލަވާށޭ. އޭނާޔާ އެކުގާވާ ޝައިޠާނާ ބުނާނެތެ، އަޅަމެންގެ ވެރި ރަސްކަލާކޮ، އޭނާ މަގުފުރެއްދީ ތިމަންނައެއް ނޫނޭ. އެހެނެއްކަމަކު އޭނާވީ ދުރުވެގެންވާ މަގުފުރެދުމެއްގައި. އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ، ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ތިޔަބައިމީހުން ދެބަސްވެ އަރާރުން ނުވާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ތިޔަބައިމީހުންނަށް ޢަޒާބުގެ ވަޢީދު ވަނީ އިސްކުރައްވާފައި. ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގަ ވަޢީދުގެ ބަސްފުޅު ބަދަލުވުމެއް ނެތެ. އަދި ތިމަން ރަސްކަލާނގެއީ އަޅުތަކުންނަށް އަނިޔާވެރިވެ ވޮޑިގެންވާ ކަލަކު ކަމުގާ ނުވަމެ. އެދުވަހަކީ ތިމަން ރަސްކަލާނގެ ނަރަކަޔަށް ކަލޭ ފުރިއްޖެހޭ ވަޙީ ކުރައްވާނޭ ދުވަހެއް. އަދި އެ ނަރަކަ ދެން އިތުރަކަށް ނެތްތޯއޭ ދަންނަވާނޭ ދުވަހެއް. އަދި ތަޤްވާވެރިންނަށް ސުވަރުގެ ދުރުނޫން ހިސާބަކަށް ކައިރި ކުރައްވާނެތެ. އަދި އަންގަވާނެތެ، މިއީ ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރައްވާ ކަންތަކެއް. އެކަން އޮތީ ﷲ ގެ ޙަޟްރަތަށް ގިނަގިނައިން ރުޖޫޢަވާ، އަދި އެކަލާނގެ ޢަހުދުތަކަށް ރައްކާތެރިވާ ކޮންމެ މީހަކަށޭ. އެއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޣައިބުގާ ބިރުވެތިވެ، އަދި އެކަލާނގެ ޙަޟްރަތަށް ތައުބާވާ ހިތަކާއިގެން އައި ކޮންމެ މީހެކޭ. ތަޤްވާވެރިންނަށް އަންގަވާނެތެ، ތިޔަބައިމީހުން އަމާންކަމާއެކު އެ ސުވަރުގެޔަށް ވަންނާށި. އެއީ އަބަދަށް ދެމިތިބުމުގެ ދުވަހެއް. އެ ސުވަރުގޭގާ އެއުރެންނަށް އެއުރެން އެދޭހާ ކަމެއް ވޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގާ އިތުރު ނިޢުމަތްތައް ވެސް ވޭ. އަދި އެއުރެންގެ ކުރިން ތިމަން ރަސްކަލާނގެ ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ އެއުރެންނަށްވުރެ އެ އިހުގެ މީހުން ބާރުގެ ގޮތުން މާ ގަދަފަދައި. ފަހެ އެއުރެން ރަށްތަކަށް ދަތުރުކޮށް ހޯދާ ބެލީ، އެއުރެންނަށް ފިލަން ދާނެ ތަނެއް ފެނުނު ހެއްޔޭ؟ ހަމަކަށަވަރުން ހިތެއްވާ މީހަކަށް، އެބަހީ ވިސްނާ ފިކުރުކުރާ މީހަކަށް، ނުވަތަ ޙާޟިރުވެ ހުރެ ކަނުލާ އަހާ މީހަކަށް، އެކަމުގާ ނަޞޭޙަތާއި ޢިބްރަތް ވާކަން ކަށަވަރޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އުޑުތަކާއި ބިމާއި އެދެމެދުގާ ވާހާ ތަކެތި ހަ ދުވަހުގެ ތެރޭގާ ހެއްދެވީމޭ. އަދި ތިމަން ރަސްކަލާނގެއަށް ވަރުބަލިކަމެއް ލިބިވޮޑިއެއް ނުގަންނަވައޭ. ފަހެ، އެއުރެން ދައްކާ ވާހަކަތަކަށް ކަލޭގެފާނު ކެތްކުރައްވާށި. އަދި އިރު އެރުމުގެ ކުރީގައްޔާއި، އޮސްފުހުމުގެ ކުރީގަ ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެއަށް ޙަމްދާއެކު ތަސްބީޙަ ވިދާޅުވެ ނަމާދު ކުރައްވާށި. އަދި ރޭގަނޑުގަ އެކަލާނގެއަށް ތަސްބީޙަ ވިދާޅުވެ ނަމާދު ކުރައްވާށި. އަދި ނަމާދުތަކުގެ ފަހުގަ ތަސްބީޙަ ވިދާޅުވާށި. އަދި ކައިރި ތަނަކުން ގޮވާލައްވާ ބޭކަލަކު ގޮވާލައްވާ ދުވަހު ރަނގަޅަށް އަޑުއަހާށި. އެއީ އެއުރެންނަށް އެބަހީ ޚަލްޤުތަކުންނަށް ޙައްޤު ގޮތުގަ ގަދަފަދަ އަޑު އިވޭނޭ ދުވަހެއް. އެއީ ތާޅަފިލީގެ ދެވަނަ ފުމެލެއްވުމުގެ އަޑެއް. އެއީ ކަށްވަޅުތަކުން އެންމެން ނުކުތުމުގެ ދުވަހެއް. ހަމަ ކަށަވަރުން ދިރުއްވަނީވެސް އަދި މަރުގަންނަވަނީވެސް ހަމަ ތިމަން ރަސްކަލާނގެ. އަދި އެންމެހާ ތަކެތި ރުޖޫޢަވުން ވަނީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. އެއީ އެއުރެންގެ މަތިން ބިންގަނޑު ފަޅަފަޅައިގެން ގޮސް، އަވަސް އަވަހަށް މަޙްޝަރު ބިމަށް އެއުރެން ގެންދަވާ ދުވަހެއް. އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ އެއްކުރެއްވުމެކޭ. އެއުރެން އެބަހީ ކާފިރުން ބުނެ އުޅޭ ބަސްތައް ތިމަން ރަސްކަލާނގެ މޮޅަށް ދެނެވޮޑިގެން ވަމެ. އަދި ކަލޭގެފާނަކީ އެއުރެންގެ މައްޗަށް ގަދަކަން ދެއްކެވުމަށް ފޮނުއްވާފާވާ ބޭކަލެއް ނޫނޭ. ފަހެ ތިމަން ރަސްކަލާނގެ ވަޢީދަށް ބިރުގަންނަ މީހަކަށް ކަލޭގެފާނު ޤުރުއާނުން ވަޢުޡާއި ނަޞޭޙަތް އިއްވަވާށޭ.